원스트로크를 이용한 꽃을 그려볼 건데요. 둥근붓과 그리고 평붓이 필요합니다. 둥근붓으로 우선 기본 베이스에 다른 색깔을 팁 해주세요. 아래에서 위로 팁 하시면 돼요. 이렇게 된 상태에서 지금 보여줄 꽃은 콤마스트로과 사이드로 등이 필요해요. 콤마스트로. 기본 베이스를 풀로딩 해준 상태에서 다른 색깔을 아래에서 위로 팁 해주세요. 이렇게 된 상태에서 콤마스트로크를 해봅니다. 기본 베이스를 풀로딩한 상태에서 다른 색깔을 팁 해주세요. 콤마스트로를 해줍니다. 평붓의 활용 방법을 알려드릴게요. 평붓은 한쪽만 물감을 팁해주세요. 물감으로 한쪽만 묻힌다고 해서 사이드 로딩이라고 하거든요. 이렇게 팁해서 문질러서 자연스럽게 그라데이션이 지게 문질러 줍니다. 자연스럽게 그라데이션이 지죠? 이두 가지 붓으로 하는 방법 중에 먼저 기본 베이스는 저는 분홍으로 잡아볼게요. 분홍은 충분히 기본 둥근 꽃에 전체 채워주세요. 마르도록 기다려 줄게요. 다 마른 상태에서 평붓으로 버번디나 와인 색깔을 사이드로 딩해 주세요. 평붓에 버건디나 와인 색깔 한쪽만 팁해 주세요. 이 상태로 팔레트에 문질러서 사이드로딩을 해줄 거예요. 아래쪽도 조금 넣어줍니다. 기본 베이스가 됐던 분홍을 풀로딩 해줍니다. 여기 마음에 드는 색깔을 팁해주세요. 중간부터
가장 중요한 것은 꽃의 중심으로 모든 스트로크가 모여져야 된다는 거예요. 이 중심을 향해서 스트로크를 해줄게요. 저는 조금 진하게 들어가 볼게요. 여기서 벌어진 꽃잎은 이 마지막 처음 시작했던 꽃잎의 절반 정도의 위치에서 시작을 해야 됩니다. 이 꽃잎의 절반 정도에서 시작해야 돼요. 저는 조금 더 위로 올라가 버렸는데, 꽃잎이 자연스럽지 않네요. 다시 해줄게요. 역시 이 꽃잎의 절반 정도에서 시작해 주세요. 이 꽃잎의 절반 정도에서 시작을 하고 있어요.